nhà chúng ít chúng phong yêu mà thế chùa thọ tạ trái này số lượng số tụ là cùng đó là cũ mà nọ cũ luôn bề hồ thế bỏ và lúc nọ nhà lúc có linh tu tỷ bế chú ý chúng ở chia nâng cổ ở phát nọ nhà phát ở thả cho sở sự nhà đồ sa thế chờ mi cả nọ thiê một đồ sa thế chờ asia cũ và thế chờ chia thế này sẽ đợi nọ yếm ba là một tạ trái lúc chúng chia mà nọ thiê ba trái cho cái cá sấu lúc đó lúc chúng chia nọ cũ luôn bề hồ thế bỏ và ý chúng gì thọ tạ trái có thế cũ cho bế là thả sở sự ta xin nó mù yọc. OK, chỉ cú cho biết là thả sót sự mà nó muốn nhớ rồng sông chia đồ này trong lần thiên đầu tủ này cho nhớ đồ sở tế chờ nu nó chỉ này tứ lò tàu vận thi ý à lúc ý đến đâu sông ở chia nên có bé đồ này là bé nhớ là sao đấy chỉ mình cả ta xin nó nhớ là cú nói giờ xa mông plau cho bé à ya chong du california ye nyo to minnesota ti ya chu mong plo cho pe mu to ya pe wa north carolina te no ta shi non che tu yu ya li wa go yi mong plo cho pe tu ya ta to yu za lu xiong chie do nei shi de wa ti che xie de pe yun ji za ge ga xie lu to lu xiong no su ye gu ya pe la ta sa su wa nu no pu yu shi de sa su zhong ta shi no ke pu de pe shi de bao de tu ka mo flu ti tu ka mo rsv no yi to wa bông chờ rù rù lợ, bông kỳ rù rù lợ nó là mà. Ta xì khó, xì chua rống nó chê, ta xì nó cho tí nâng kỳ tù ca mò COVID cầu chua nó mà. Lên thư kỳ lợ nó chê, họ tàu một bư trẻ khó mò, đầu đùa cú nữa nè. Nó chê, xài tàu hay tiền lúc chạy, ổ có thể cú bê mù travel, bê mù nhì xài cứ tí nâng trà đồ lúc chênh tù nò, ta xì nó nó. À, cho ca mò COVID cầu chua, lợi hạ ca mò coronavirus nó, chẳng chỉ tàu trò bê sở đợi chê. À, sở sự tờ tuổi nhất là NBC News xa tờ tuổi thì COVID hospitalization arising in the United States. Xa tờ tiền, tờ xin nói là tờ nâng kỳ ca mò COVID cầu chua, nhớ là xa tờ xe mì cả nòn dây xe rù rù tùa. Ta tờ lì nò là phụ hữu xa tờ, lờ cú xa hay tờ tù ca mò virus và flu thịa tù RSV, nó cú yò tờ bông kỳ lì hà decline lờ, khó nà tờ lì nhò tờ hô CDC, hô Center for Disease Control Control Prevention, the report to a new Friday, Talano, a clear put a patient of Paulino, yeah. Ah, for the week ending on December 24th, lu week wala mu sao lu ko all into tin ngo plow no ku ku yang li pa man go yi tia yi po leng tau pu je ko mo vi ya tu ka mo ko ka mo ko tu na na ke ka mo ko tu ba ke la tu pong ke la de neng go tia sha po to lu week wan de na la na je pong a tia chi ya neng go tia la ho go yi tia la na la ma ho na ku ya tau pong la tu ka mo rs V nó nè, hay tiền lý cha, cứ ở tàu bông lần tàu cứ kia liền thầu lúc cậu ý hiện tu nó cái, hay tiền chỉ chút ý, hospitalization per 1,000, 100,000, ý bữa chiến lệnh nó mà chỉ chỉ lệnh nó, giờ tàu một bữa chế khó mò, ta xin nó từ bông lần tàu sụn chút gì lệnh để ý bữa chiến, xài tàu từ cái mò RSV nó cứ ở tàu bông chờ, ta xin từ cái mò COVID cầu chua nó, giờ ta xin nó cúi hạt tàu nhẹ là nó nặng nhẹ là nó chỉ kia bút ở nơi sờ bao hay tiệt có bị chứng pha rồi bị tụt khăn tê nồi rồi cho tê nồi tê chửi tê trúng phứ là một chiếc phơ thì bao hay cho cá mò li nồi cho là kia bút ở bên sờ rồi sẽ kể nó cái hậu là một tờ giấy lúc xong chia cá mò chỉ bao xong chia xong lầu xong cố li bung như sờ chỉ bao cái gì nâng đã chỉ là cái rung cầu rung đầu là cái bình cầu bình đầu là cái gì nâng lầu nâng lúa những gia cao thì kỳ cao sự giờ là nơi nó ta xin nó nhớ được California nó là khu atmospheric river nó hay thì nhớ đồ sổ hoa chùa nó mua mua đèn tàu hình mua hay là sao ok giờ thì nó là thì là lò nà lo hình là một chỗ hồ California ta xin nó nhớ đồ sổ tê kế tê rê rò nó cú yò hay thì cú mua đây là nhà đầu khó ta xin mà hay là sẽ bảo thì lò giờ này đây là chỉ nhà này lúc rê lúc rò thổ kế lò hay là sẽ nên yên bỏ hay thì ô yên lò nà lo cơ kia lý nữa, ta khi nó bị chỉ bị ban nhiều cái ti, xã hải tiền chơi, nu nó vô ok thế nó, bị cú mua ba quỷ luôn nhiều công trình mềm mềm cho cú, tụ tu thế này chơi bị mua cú nhiều
ดูหน้าอิตากีที่หายในเชอร์โปลีนอตสิเตนอจะไปยิงโปลที่ยามัวริกาโลเจไปกูเหออวดโทหรือเทียแต่ชินอยอดโตชาแคลิฟอร์เนียนอจอว่าสโนว์ล้อล้อเห็นยอดโตไปจงในจอจิมัวกาโฮมูโรเปนอซอจอมูโรเปในจอตุยอดโตไปละจังฟ้าแต่ชินอนสโนว์ล้อล้อเห็นยอดโตยาแคลิฟอร์เนียแคลิฟอร์เนียตรงเชียจอยอดโตยาเกนักการนอเองสโนว์จังมูโตนอเกมบลัวเห็นลีแต่ชินอเคียพูดในเชอร์โปลีนอไอเดียอดแคลิฟอร์เนียยอดไฮไปเซียร่านอในยอปอเทนออฟฟิตสโนว์นะนะฮะเกว่าหลอนนายอดโตโฮแคลิฟอร์เนียนอโชเกกูยอมมั่วมั่วว่าไฮโซว่าหลอนล่องในกูจีปอเกเทียมบลัวเทียในเจในกูเตาจังฟ้าเทียนนะไฮในเชอร์โปลีนอยอดโทรมาตอนนี้นะพวกยูชื่อเรา U.S. ram up immigration arrest แต่ชินอยอดโดนด่าเจียเต้เต้เชอร์อเมริกาเที่ยเม็กซิโกจอดจงฟื้นยอดชาติเชอร์อเมริกาเขากะไอซ์ละ immigration custom หรือสิ่งจ้าเชอร์เลยนอหลอนเต้จอดที่หนึ่งวัวเขียตัวหลานด่าเจียเต้นะชงออสเซียหนึ่งกออนอจงเกาหลีนะชงออสเซียหนึ่งกออนอหลอนเต้จอดที่หนึ่งออมโบลีชงออสเซียหนึ่งกออีนะในเมื่อสาวเราซ้อนนะเจวีจอกขอเตียเลยจังสีจ้าใจแต่ว่าโดนัลด์ทรัมป์รู้ใจ administration title เปล่าเชียวอลอมูตีไทยจีพูจะที่หนึ่งนองกาตุชาติเชมิกาเนาะจะเลยสอสื่อเติร์ตัวพุ่งยูเชอร์เลยเตีย U.S. Immigration and Custom Enforcement เลยเฮียไอซ์เนาะเลยตอนเดย์ประมาณอีปัวเปล่าเชียวไปเชียตู่จะที่หนึ่งเงียตุงกาเนาะขอละกาโดยชงออเชียหนึ่งกูอ้อนเดอเนาะว่าเรามูโซ่เราถลุกโกถลุกจ้วนลิ้นดูตีไปเจ้าย้อนว่าออมเบาในช่วงออเชียนหนึ่งกับอีว่าเลินเตย์จอดที่หนึ่งนั่นอีปวดปล่อยจอดเชียตู่จอดเลินเตย์นะโอเคจะขอหน่อไทยตอริยาให้เดียไอซ์ดีพอร์ต around 72,000 more than 150 country นั่นเลยซาชาจอดออเชียตู่จอดกามูโจจอดเตย์เฉยยอดจอดลุงเดียเตย์นอเจดินเดอร์อีปวดจีโจลุเตย์เฉยโอเคจอดที่หนึ่งว่าเงียตุงกันนะขอละกาเลินเตย์โตเลยซาจอดกาสิจอดชาจอดออเชียตู่ชงออเชียหนึ่งก็อ้อนก็ไปโป้ลีนอให้เดียเราโอ้ลุยยาคือเกี่ยงยอดโจยันจานะเนอะยันจาว่าเจียเต้เม็กซิโกเทียเต้เทอเมกาเนาะ deportation under a statute known as Title 8 is more formal and drawn out process can lead to long bar in U.S. re-entry เต้เทอเมกาเนาะแล้วชี้จ้าใจ Title 2นะชี้ Title โปรเจาะก็ได้เนาะ Title โปรเจาะ Title 2ที่เรามาจ้าใจเนาะนึกจีฮอจียอดโจฮอกาจอ president นั่นหรอนึกจีนึกยังมั่วยอดจอพลเต๋อเลยนั่นแหละเท่าตื้อเลยจอดละสีนั่นเสือเนี่ยเจียงถอนดอนทรัมป์วันหนอเนี่ยเจยอดจอ CDC แล้วเทเลลอมูมั่วจ้าใจไทยรถโปรจอดจอดละสีจะเคลียร์ปูดในเชอร์โปให้เจียจอดที่หนึ่งตัวโจนด่ายาว่าเจียเต้เม็กซิโกที่ที่เชมิกาเนาะกูจะตอนจนได้จงเจอรี่ U.S. Border Patrol Agent ไอเดียเนี่ยเราจอเรามูจอตู้เจ๋งสื่อเรามูตัวเกจวนเจนเจียเต้นะเดียแล้วกันเรามูรีคอร์ดเลยอ่ะส่งต้องเดินเจเจียอย่าออดจุดออนไลน์ตู้ที่หนึ่งโอเคว่าเรามูการยอดจนด่าวันบอร์ดเนี่ยจนด่าเจียเต้ชงออสเซียนหนึ่งกูออนอ่ะจอนอมาจอเนี่ยตัวการยอดจนด่าเอลันรีคอร์ดเจClose to half of those arrests were repeatedly expelled under Title 42. จอหนึ่งวันเลินเตยเนออีฝั่งอีจ้าเนอยอดจอว่าเตยตาซาดกาจอกาตัวเตยดัวซาดกาในเปาหลอจะ repeat offender. Alright. ทอลอนี่นะพุ่งยืนเชิดตาชินอสอสือเตอตัวกูนึกชาติในอินดูตาลนอเลยให้เตียเลิมมูเช่าเตอเปย์ลุนดูว่าเลินจึงเตอเตียเตยโจที่หนึ่งย้อนตัวมั่วจ่อมั่วเดย์มั่วอย่างนั้นว่าตัวนู่นน่ะสื่อเติร์ตัวให้เตี้ย Saturn icy moon นะลุนน่ะลุนตู้หัว Saturn icy moon น่ะให้เตี้ยเตยโจย้อนเช่าตัวที่หนึ่งย้อนตัวนะเตยที่หนึ่งย้อนตัวแล้วว่า could support life but we need to send a probe to be sure แต่ฉันน่ะเลยย้อนซาเลยจ่อตู้ว่ายาหมดตัวลุนตู้นะหัว Saturn icy moon น่ะให้เตี้ยป่วยย้อนตัวแล้วจีตัวเตี้ยตาชีเลยจ่อเกเชอร์เฟิร์นยัดโต้โฮยูนิเวอร์ซิตี้ออฟอาริโซนาที่เลยจ่อสเปซมิชชั่นเลยจ่อเรามุดเชิญเนาะปอดโต้ไอเดียเลยเซอร์ไพรส์แต่ชินอนเนาะเลยปอดโต้เดียยับ
ลอลู่อ่ะลู่อันตู้อ่ะแล้วเชิดตัวเชียร์เนาะมั่วปังสื่อย้อนเรามูเชิงกาตัวเชิดตัวที่หนึ่งเลยมั่วปังสื่อเกียร์ที่หนึ่งยอดตัวอัวตัวปลามั่วได้มุ่งมั่วนอนแล้วมาโอ้โอเคยังแต่ชิโนะนะชีฮลาไฮล่ะสิเนอะAny life is probably microscopic. That she, that she not learning to the zeli jia la jiao wo mo zao xie nyao zao lun du no ma you ji ya ti neng rong pe. Lao micro, actually microscopic no ya jiao ga me me de de wo nyao de ka zhe jie gu gu su no na. That she ya mo xie tie no la ma. Hai ne bo li no, okay? Ye cha de ba mo nyao lu de che no, okay? There's no way.Zab la dino exclusive pung yu shu drug maker xiong a tia nengo bei wo yo lon de no no so su ta nyo to whole roy the news clear put a patient of bow hai tia cha lin de bei bo chi jo jo chuo nyo no sha de chi mi ka na le yun jing ki na na ya vi li cha le yun jing ki vi ro kho nyo to ho ka president joe biden no lo cha chai wo le yong ho wo to chia jin de ta la no no lo yo cho chaiใจโจรัฐบาลที่อเมริกาเขา Medicare Administration เนาะแล้วเรามุ่ง negotiate เรามุ่งทอดจาก drug company จาก company โอชั่วนะชี้ฐานย่านใจยาตาละเหล่านั้นมาจอหนอจื้อชี้หายชี้ชี้เขา Republican นั้นมาแล้วจีเงียลูกจีเนาะแล้วเงียให้เตี้ยโยจูทอดเจียรัฐบาลนอนทอดจาก private company โอจะชั่วนะชี้ฐานมาโยจูเจียแล้วมวนแล้วอีอย่างมุท่าชะต่อไอ้วัวมัวตัวไม่จื้อมุท่าเจียไม่กงมุท่าซื้อไอ้ทอดเจียชี้ฐานย่านใดย่อจอการ Biden administration นอแล้วเรา pass ชัดใจ reduction act นะ inflation reduction act นะนอนะเจแล้ว IRA นะนอนะเจแล้วย่อเจียง government Medicare health program ลองมุ่ง negotiate ลองมุ่งฐานย่านใดจะจอ drug company นอแต่สิเราอยู่จีบีจัดใจนะจะชงอัศเซนหนึ่งก็โจตันเด้พงศ์อยู่เชิญแต่สิทอนอละโลนะเจชงนอจอว่าคัมปานีว่าชั่วตัวในที่เป็นนอเจชั่วมออีเจชั่วมอต่อหูชั่วนะจีจอชั่วชาเซียนชาการินดาวอย่าชั่วลอนะจอดรอกคัมปานีอย่าไฟเซอร์โออาจีกลักโซสมิธแอนด์คลายโอลามูโตบริสโตมายเออร์ลามูโตแอสตราเซเนกาพีเอลซีลามูโตดาวอย่าเลยจอดรอกคัมปานีนอเลยวันเก่งเนาะเขาเราใช้ตัวเดียวตัวช้าอ้วนชั่วเลยยังเก่งเก่งชั่วจ้าวันนี้เนาะกูจะไปลองมุท่าให้จ้าว่าอีตูจีนึงมั่วมงชับเลยโอเคอีตูจีนึงมั่วมงเกี่ยวกับลีนึงมุจ้าเขาลุกคือจะชั่วอัดได้ออดได้จอว่าสครัชเนาะจอลอตเตอรี่สครัชเนาะจะออดได้เกินหรือซื้อจะเนื้ออยู่ออดได้เกินโอเคนึกออยได้คืออีได้นออได้คือนะนึกว่าจะละเตนะโอ้อีได้โตเปล่าล้านดอลลาร์ก็ปุ่นชิงยอดโตมิชิแกนโอเคมิชิแกนนั่นนึกเราอยู่ว่าออนไทยสครัชทิกเก็ตโอเคใครนี่เชอร์โปลินอเตียตูสีแดงนอนึกกูยอดเตียI was completely shocked 42 years old นึกว่าเปล่าจะอ้อชงนึกเตียนึกจังหลอกขึ้นก็ว่าจะนึกอยู่ออนไทยคือนอกูจึงยอดออนไทยยังอวดเราหนึ่งนะยังเปล่าล้านดอลลาร์ไม่กันจีโป้เนี่ยจะเก๋มั่วมงเนาะก็ยิ่งจีโป้เถอะตัวยาละโจโจอยู่อ่ะลูกไฮเตียหนึ่งมั่วมงมั่วยอชื่อมั่วมงโอเคสาระนี้นะผู้ยูชื่อเม็กซิกันอัตอร์ดี้อันคัฟเวอร์ฮิวแมนสกอร์แต่ชิโนยอดจนะช้าย่อหงเตเชอร์เม็กซิโกแล้วเชิดโตมั่วอิลูเทินดีเทินดีเนาะอิลูออลูโตโฮปัสชาหนึ่งเนาะแล้วซาตัวเดชาที่เชมิกาว้าวยาวิลิจาว้าวแต่ชิโนนะเลยจะเลยจอดอัตอร์ดี้จอดจงฟื้นยอดเดชาที่เชอร์เม็กซิโกชาเติร์ตัวเดียถั่วลุจ่ายแล้วเราหมุนเชิดโตลุ่มบ็อกซ์เนาะโอซานตัวมุดเอาชานวดโคโรไลนานะนะแล้วยอดจอโฮแอร์พอร์ตยอดจอเซ็นทรัลเม็กซิโกอิลูชานยองยอดจอโฮเปลือยเตชเม็กซิโกเนาะแล้วกูปอเตาเตมัวอิลูเธอแพ็กเกจว่าตัวซาลันดายาว่านูปงเตเชอร์เม็กซิโกเนอะเลยซาหมูตัวซาเซาโคโรไลนาเชื้อนวดนะหมูตัวแมนนิงเซาโคโรไลนาไอ้กูยังมัวออลูต่อโฮว่าอยากจะปอชาต่อโฮที่หนึ่งยอดต่อโฮแล้วให้เตี้ยเต้นอมาเลยยิงมัวขอซาเติมมูลอเทียแต่ชีมาก็ยังซาจะปอชาที่หนึ่งเนาะอีลูเตเชอร์เตเชอร์มันก็ยังจุดตัว need ในเนอ require special permit ในน้องเต๋อจอดใจโจก็ก็เทียร์ซาเตาชี้หายเตียก็สาสามเราเรื่องตื่นเจกูซาเทียนเด็กแค่ปูในเชอร์โป้เลยเนาะ All right วันนี้ชอบมุขถือพุ่งเชอร์เจกูเขาได้กูต้องการอันชี้เนี่ยนะ
ซอสือเตอตุนอเคียปูเรเปชเลปอเตียคริสเตียโนพุงยูเชเลโรนัลโดนูนอตอเซนไดนดอจอลูนดอตอปาซาอุดิอาระเบียเลเตียโลโรนอโอเคเจโรนอโรนัลโดนอยวนจอปอตอปาซาอุดิอาระเบียเนี่ยเอตูนัมเบอร์ชาตอปาซาอุดิอาระเบียขอนอในยิงปอเลอร์ให้เจโรนัลโดนอเปเจียวชาชงยออิตูดาราให้จะเก่งจอปอเก่งคึงโกลีโรนัลโดนอลามุเซนขอขอสัญญาเลยขออะกรีเมนต์ดอตอปาซาอุดิอาระเบียเนาะเลยเทียนดอคึงโกลีฮิสทรีอิสเมคกิ้งไซนิ่งวิลนอตโอนลี่อินสไปร์คลับบัตอะชีฟอีเวนเกรเตอร์ซักเซสยอดตัวละป้าเปิงยอดตัวซาอุดิอาระเบียเลยรงเชียร์หึงเตโรนอนยออีขอเก่งกึเชียร์ยอดตัวโหลลุเตเชโรนอโดเนี่ยละมูกงดอตโตเลอนะกงละป้าเปิงเด้อขอนอตโตเยี่ยมบริจา $75 million a year for 3 years. $75 million a year for 3 years. There you go. สามวันนี้เราพูดอยู่เชิญจะกูจะไปลองมุทาไฮจอจอรีไทรีเคลียร์เนี่ยเราโหเตะเชิญมีการชงนอชงอาเซียนหนึ่งกับไปเนาะมวนเตาจ่ายยาวชูชีเชียสักวันนี้เราต้องกูโป้โอเคเทียแต่สิขอเราจึงแจ้งกูว่าลาจะไปลองมุทาถามไม่ไม่ไฮจอไฮจอหนึ่งว่าจะกูจะมันเราไปขอว่านอตอาริโซนานอตโอคลาโฮมาไฮจอว่ารีไทร์เมนต์ โอเครีไทร์เมนต์ยังกูไม่ขอเราเฉยเต๋อโอเคชงออสเซียหนึ่งกับเป้หนึ่งในนั้นในจอยอยู่จอยเนี่ยมุดเราโฟร์โอวันเคจะนอนนั่นนี่ยังมั่วเป็นสื่อจอตอนเตาชาเขากู้เหลืองนั่นน่ะให้ในเฉยเพราะเดี๋ยวกู้ขอนอกูอยากอีกขอว่าเป๋าเนี่ยเราชงเชียชงนอแต่ชิโน่จะเลยกูพูดเจอชงหลังได้หลังเย่ปุ๊กก็จอยกูเปอร์เซนต์สีเขาก็จอยเนี่ยเราชงนอแต่สิ ถ้าเจ้าขอสักสิ่งก็มาช่วยในใช่เนาะให้เตี้ยอย่าเตี้ยเนี่ยอย่าจอดที่หนึ่งว่าอย่ารีทายแต่ชิโน่ไอ้เนี่ยอย่าเถียเช่าจีมุ่งยอดเชียนอะไรเตี้ยก่อนเนี่ยจ้าเด็ดเด้เดี๋ยวจอดจงกูยอมมัวเราในใช่เลยเนาะจอดจงน้อยอย่าจอดจงอ้วนมัวจะหัวจัวเพ่ชับเลยเนี่ยเตี้ยเขามีการโอเคเดี๋ยวเขากู้เดี๋ยวเขาช็อ ไอ้กูจอดในมุนโจแต่ชิโน่ไอเดียลู่ตือยาลู่กู้ลู่ตือลู่ช็อตกูจีลู่นะพูดอย่าลู่นัมเบอร์กูจีอันเดนนะอย่านิวออร์ลีนนิวออร์ลีนยอดตัวลุยเซียนานะอีชีโจกูหัวจัวเพย์อีโจเกาหลีจัวลออีชีเดย์ลามูญาอีโจขอนอยอ่ะโอ้มัวเตยว่าเตยเจเตยเก๋เตยอุนอลามูญาปวดตายะขอนอในเช้ามุญยอดานะนะ Number go blow your Fairbank, Alaska. Fairbank, Alaska, no, your Vidica, sure, Zhongo Heng, Tashi, Pung Yushu, Lost No Tan, Nuta Molo, Uno, who you know, no chaplo minus Nengo blow degree. No, the dear. No, okay, Fairbank, people want Hong Yon Fairbank, nah, I don't know. Nyoto number go pay Houston, Texas. Let the Houston, Texas, don't go. Okay, you got you to retirement. You know that short lo, short to who lo, to who. Lucia Hindu, no good short tien no. Okay, temperature of 88 degree, 92 degree. Tien short ke kia li. Chi ta li no su. กูยังม่วนเตาจ่ายยาวเลยจึงเตาเตี้ยจะเก๋ได้เก๋ย่อเก๋นอเก๋แล้วเราหมดเดียวเนาะเตาเอ็กซ์ตรีมชีไฮหัวจัวอุนอย่อตัวนายอย่าอีคอ Oh no, Houston, Texas, don't go. Okay. โอ้ถ้าสิ่งนั้นที่กูจะไปนะครับมุดเราขอนอนโอเคฮิวสตันเท็กซัสตายอขอตือเดี๋ยวกูจะไปหมดนะโอเคลอมโรฮิวสตันตากูจะไปลามุดเราอาจีบิสมาร์กนวดดาโคดาลอมโรฟินิกซ์อาริโซนาโอ้กูดีกูแมนกูเตี้ยยอดฟินิกซ์ยันในซามูริไทยมุญยอกกาเชียทอถาทอฟินิกซ์อีปัวโกดีกรีพุ่งยืนเชิญชงอิเซียนหนึ่งชงอาเซียนหนึ่งก็อ่อนแล้วก็รีคอร์ดอีปัวโกดีกรีตาลีโอคลาโฮมาซิตี้ ยอดโอคลาโฮมาดงโก้แล้วไอเดียในซาริไทยชอบมุยยอดโอคลาโฮมาซิตี้ยอดวิลิกาโอคลาโฮมาซิตี้เนาะยอดอิลูว่าโจทัวร์เนโดยอดโจแอลลี่ใช้เตาเตียยอดหนึ่งจะเก๋ทัวร์เนโดยอดเราชงอิเซียอีปัวจุ่ยจะเป้เราชงออสเซียหนึ่งโก้เนาะกับโจทัวร์เนโดอีปัวชาโจอีโจว่าจะเก๋ปัวจุ่ยล็อกกันก็ so make sure you have got good home insurance ยันในยอดโอคลาโฮมาซิตี้ยอดโอคลาโฮมาเนาะ make sure ยันในจะว่าจะเจยอดจุ่มัวปักกันไพ่ก่อนจงเนาะ
may consider a peak month of all tornado, while more dangerous tornado are more likely to occur in April. ประมาณรูปเล่าหินดูแต่นอนมวยจะ tornado หลอนเตาเนาะเราชาโอคลาโฮมา so ในจอ retirement don't go alright ไอ้กูโป้แต่ไปมวยจะมงเนาะจงเนาะเราโอคลาโฮมา okay นั่นไม่จู่ชาวมูยัง Grand Fork North Dakota โอ้นอแต่เตียพงอยู่เชียวเนี่ยเนาะเราไปจึงนอชาอลาสกาหรือที่ขอนอนะยอดโตซานตาครูซแคลิฟอร์เนียแมน don't go there โอเคซานตาครูซเนาะลัวเตอร์ลอกูอีชีกูอีโจลัวเตอร์ตั้งเหมือนลอมัวจีชงอีเชียจูปัวเปย์จูอ้อลอยอดโตซีดีเอาซานตาครูซเนาะอีเชิงจานเนาะยิ่งมัวตั้งเหมือนไฮจอลัวเตอร์ไฮจอได้ย่าไฮจออีชีอาลอกึ่งอีชีอาลอปอลอ no พูดอยู่เชียว no noSanta Cruz, Tomu Rongo, Santa Cruz, Gunye Mushi, Tashi no, Tomu Yonda, Namusha, Las Vegas, dang, Guyon Homo Las Vegas law, okay? Yavidia Las Vegas, plenty entertainment, Musake Lodge, and Dog Gungoli, Tashi Tone, Zake Lodge, Tier Casino, no, yep, Jotin and Zonye, Yotope, intense heat problem, Shawly Shaw.เนี่ยยอดลงเตียนลอนดามันแม่ยอดเราไปซื้อซัมเมอร์ชงว่าเซียนึงกูอีนะยอดไปวันลาสเวกัสนะขอฮีทยอดอีปัวกูชาดีกรี dust and smoke from nearby fire จอปลาเทียจอปลาอาเทียจอปลาเต่าเทียจอจอนอหลอมุตรหูซอลิซอกูลิกูยอดลาสเวกัสจีมัวลุนังจงวัวยอดเราไปทอลินเดอร์ขอเกลาเจอ่ะตอนนี้เนาะ number 2 ja ja ชาวมูรีไทยยอดโต Denver Colorado ว้าวแล้วขอตึงเหมือนเดียยันนี่จอรีไทยนี่มึงยอดโต Colorado prepare for winter Colorado ยอดโตว่า Denver เนาะ prepare นี่ยอดโตละมุดเดอร์สโนว์นะนะแค่เดอร์สโนว์ขอนอกูยอดอีคอเดียยันขอนอมาถามซอจอว่าจอว่ารีไทรี่ชิตาลินเออซื้อรู้ใจซัมเมอร์ชอตซออีปัวอีดีกรีเทียเนี่ยเจยลินอเจวูเคโทนันนัมเบอร์จียอทูซอนอาริโซนากูมูกันต่อเนี่ยริเวอร์ไซด์ซานเบรดิโนแคลิฟอร์เนียยะขอนอนในนอนจอที่ชงโกกูตื้อหมุดซอริเวอร์ไซด์ซานเบรดิโนแคลิฟอร์เนียเนาะเนี่ยโนริเวอร์ไซด์ซานเบรดิโนแอเรียเตียแอนเดรียฟอร์ยอดตรงแต่ขออากังลอดชับเลยวันละเต่าตื่นเจยอดตรงแซนแอนเดรียฟอร์ตูกาเปลล่อนยอดตรงแต่ริเวอร์ไซด์ซานเบรดิโนนะพึ่งพูดอีกเรื่อง no retire don't do that number ไป Boston Massachusettsชูเซตโอ้ยจ้าบอสตันแมสชูเซตเนาะตื้อยออีลุนจงอมั่วไปจะหนึ่งเอเชียยอดจงกับเกียร์ลีตาชีฮาวิลิจ้าเลยเตียขอหนึ่งเนาะจอกเกย์ยอเกย์ว่าเกย์เจอังเกย์ว่าเกย์เจเนาะกี่ลีกี่ชิตาลินเดอร์ซื้ออีเวนซัมเมอร์ wreck with bad weather หัวจัวละจีจง this year mark Boston hottest ยอดกูยอกูยอชอ number all ชอบมึงยอ Los Angeles โอ้โห Los Angeles นี่ปุ๊ดเอาเนาะ Los Angeles โอเค City Los Angeles เนาะจงก้าวในนอลุมเบมาจัวลีลุงลุงเจงเชิงที่จะชิ Los Angeles เนาะยอดอีคอว่า FEMA National Risk Deck Index ยอดตัว FEMA เลยเตียยอดตัว Los Angeles เนาะยอดอีคอว่าเชียร์จะเปิดจีฮะป้ากันภัยจีให้ Risk ให้จอรัวเตอกู้ให้จอได้ย่าให้จอ Tornado เรามุดโต Heat Wave ชอรอชอได้เราย่าจีตามเราซื้อจังมั่วซอตัวเทียไฮเนชั่นโอเค so number 1 เดชทั้งหมดเนาะ San Jose California man San Jose ยันก้า San Francisco ยาวิลิกา no retiring okay flood losing home by fire insurance ดาวจานดาวยา so ขอนอนยาจอกุสาเจ้าล่ะชงอาเซนกับเป้นะในมวยจงตูในยา retire ยันเขียนพูดในชั่วเดียร่าจะรอกูหายนอจะก็อยู่เนาะตัวกาเชียหายจนหัวจวน okay alright ติเพียกุลันชีในชั่วนะไอ้ซากามอโควิดก็จั่วจะชั่วลำคอนะชื่อจะชั่วตีไทยนะโอเคแล้วก็แอนตี้ไวรัลนะแต่ชินะซอสเตอร์ตัวนะไอ้เตี้ยแต่ชินะตัวชั่วว่าแล้วลำฉีนะตัวแอนตี้ไวรัลนะอีตัวเชียว่าแล้วลำฉีเลยหัวต่อเชียนะยงดัวลีไฟเซอร์ตัวแพ็กซ์โลวิดแต่ชินะมาเป้หมวดตัวแพ็กซ์โลวิดนะอย่างก็มอกามอโควิดก็จั่วนะเหนือป้าโตตัวก่อนและไอ้เตี้ยตัวชั่วเชียว่าแล้วเรามุต่อนะกูเชียร์ตัวลุ่มเบกเชียร์แล้วตัวนอสตันดี้เนี่ยเราชาติเขียวชัวแล้วเช่าเฟอร์ตัวให้เตี้ยตัวชัวอาจีเรมเดสเซเวียร์
analog นะ remdesivir analog นะยาเราเห็นแล้วมั่วตีลงไปหัว VV116 นะ VV อีโจนะแล้วให้เตี้ยนูจงนะ as effective จงอีอย่างลี Pfizer ตูPaxlovid ตาชียอดโจตูชั่วนะนะนูก็นอตัวนูยาอวดก็จงชายชาขอกู้นะนะโอเคให้ได้ช่วยโป้เตี้ยจงชาขอกู้เลยตาชีนอเลยตื้อลอมู study โจโจอาจิกีที่เป๊ะเลยนะนะอวดเลยปอโตเตี้ยแต่ชอนตื้อลอมชอนยอดโจ New England Journal of Medicine ขอนอมให้ขอจึงเก่งตัวตื้อลอมูเติ้งยอดโจนูยอดโจขออวด Journal of Medicine นะเจ้กูอยากอีขออวดล้อมั่วให้ละสอดโจเจ้าชาจุดเปล่าเปอร์เซ็นต์จอดที่หนึ่งอวดนอรู้ชั่วอวดเลยจีนอเดี๋ยวจีมั่ว side effect ตัว Paxlovid นะมามั่ว side effect ขออวดก็เนาะนอนละเจนึกมอนอนดาวชาเนาะตัวนอจีมั่วเนี่ยโคเคลียร์ก็เฉลยป่วยเดี๋ยวขอนอนกูอยากอีขออวดเจ๋งเก่งนะนะ remdesivir โอเคสามหลังที่เราพูดอยู่เฉลยกูจะไปลองมาทานซีให้จอ think small เสียงว่าเสียงหนึ่งก็ไปเนาะก็สาลิกาก็ปวดสามุญยอลุเจละล้อแล้วก็สาให้เตียก็สายอลุเจเมแต่ชินอยอดเราอเมซอนแล้วมัวเจเออแล้วมัวเจจอดเจนอยไทนี่โฮมเมย์ยอดเราเจ้าก็ยอดเราโฮสแต่ชินอยงก็คือเคียร์เลยจีนชิไฮเตียก็ยอยัวอีลูเจ้าเราหมุดเซอร์เจ้าต่อก็คอมแบกยอดเจ้าเราอวยอีลูออฟฟิศเลยอวยอีขอเชิญเจ้าก็แล้วห่วงแกสรูมเจ้าอีขอเชิญต่อครัวเลยอีลูออฟฟิศเลยก็จวยก็สาให้เธอให้กูนอกูมัวกูรู้เจ๊จอยจวกูมัวอากูยัวรู้เมนเจ้าละเซอร์ลีจาละซีพุ่งอยู่เชลตาชิโนจอยเจ๊นอปีเป้พาดลาตอโซเนี่ยสิสาลุ่นนอHandy home product ลุงน้อยอย่าไปพาอีปัวเต๋อยอดตัวของ Amazon ลุงแต่นอนในปอดนอนยอดตัวทุเดนอย่าออพาเจ้าปัวเปล่าเจ้าจั่วลุงในปอดรงก็เลยเจอนอลุงน้อยอย่าไปพาเจ้าปัวจั่วเจ้าเปล่าโอเคลุงในปอดนอนลุงน้อยอย่าหยิบพาหยิบปัวยอดตัว Amazon ก็สายก็ยอดปัวโตลุงตรงนี้นอโอเคว้าวโอเคไปจำห้องไปเขยยอดเจมเมย์ละลุงน้อยอย่ากูจีเชียละกูจีพาลุงน้อยอย่าหยิบพาละอย่าหยิบเสีย anyhow ชิโนกุซาปูเนี่ยลูกจุยมันชีเป้ละสาจอให้เดียลูกหนึ่งชงอาเซียนหนึ่งก็เป้ตอนเดย์มุดตอนเดย์เนาะเป้ป่วยย้อนลูกเจอละล้อส่งก็ไว้ก็เทียก็ตุ้ดจีเลยก็เทียก็ตุ้ดป้อนเนี่ยในอ่อนหนึ่งซื้อเอในเก่งตุ้ดเจตันนู้ตันหม้อซึ่งตาเออมูฮาวเจมาอยู่ที่จิกาโจโคลิมาอยู่มาตู้มากับเป้มาดูลูกซื้ออีปวดใจยามาย้อนเจออยู่เชื่อสาตาชีก็เถงไงเจลอกีประกันภัยลอกีแท็กลอกีในออนไลน์ซื้อตื้อยอดจีปูรุ่นเจออสันลอลีลอนเดอโอเคย่าจงก็รู้ย่ายังกูดตาชีก็พอภาษาเดียวเอ้ยวันหนึ่งย้อนอ่ะจีจำเป็นแต่กูเนี่ยยอมอวมบ่ลีนอนเอนี่ฮาวกูอยากตัวหนึ่งย้อนด้วนจ้าเนาะคนในไฮน์นะโอเคกูจีอยากอีตัวหนึ่งเหยียย้อนเจอแล้วล่ะไอเทตากูยังเนี่ยลีโตไอกูเรานอกมามาเทนอกเองโอเคกูจีอยากอีตัวหนึ่งเราเหยียนย้อนเราเจอแม่ตีตีกูจะพุ่งยืนจะคือตีนังจ้าตัวไอจิ้มวยอีคอเชอร์นึกกูกูย้อนคนด้วนจ้า there you go alright สามหลังที่เราพุ่งยืนเฉลี่ยกูจะไปเรามูทันซีแต่ชินอ่ะไฮจอมินจีเนี่ยดอกอ่ะอัปเดตเนี่ยให้ชอโดนัลด์ทรัมป์โอเคโดนัลด์ทรัมป์สาลิกาแต่ชินอสอสื่อตัวตัวเดียวโดนัลด์ทรัมป์เนาะให้เดียวยอดพรรครีพับลิกันนอจีเท่าหนึ่งเดวงแบ็กแฮมยอดพรรครีพับลิกันนอจีเท่าโดนัลด์ทรัมป์เจโดนัลด์ทรัมป์เนาะยัวเต๋อมัวพรรคที่เป้ตอนเดย์เนาะ third party แน่นอนโอเคเจยอดโดนัลด์ทรัมป์เนาะ float ลูกไอเดียเต๋อลูกจุยตัวชินอเดียวหนึ่งเนาะยัวเต๋อมัวพรรคที่เป้อันนี้เราแคมเปญเอาพักที่เป้นั่นได้เจยอดถอดตื้อนึกเต๋อมุต่ออย่างกูให้เราในเชิญนะนึกว่าเก๋ปวดชั่วเราพักรีพับลิกันนะกูให้เราในเดียตาเซอร์โดนัลด์ทรัมป์ยออวลิจาระหนึ่งยิ่งมั่วหนึ่งจอดหนึ่งเงียหนึ่งเลยเนาะเออเจแต่ชินอรีพับลิกันยอเชียร์หรอโอเคแล้วสาเจชอยออวลิจาระลูกก็ตะก้ามุเซอร์โดนัลด์ทรัมป์ฝึ่งเต๋อยอดถอดแล้วมุให้เต๋อยอดพับลิกันยิ่งเซอร์โดนัลด์ทรัมป์แต่ชีถอดแล้วจีถ้าพับลิกแล้วมุต่อเจเจแล้วจีเซอร์โดนัลด์ทรัมป์อยู่สิเออยังลีนอแล้วเนี่ยโดนัลด์ทรัมป์ยัยตัวหนึ่งเจจีลาหนึ่งยิ่งโป้แต่หน้ามึนๆเกอร์เนี่ยชอบสายแต่อยากโดนัลด์ทรัมป์อวดเทียเฮ้ยกูจีโป้หรือตัวอู้ละ no โดนัลด์ทรัมป์ is smart man หนึ่งบลูนู่มั่วเนี่ยนี่ตัวหนึ่ง business อีตัวหนึ่งว่า you know intelligent okay หนึ่งโป้เกอร์ถ้าชินุชีอีปวดใจอยากละอวดการเมืองก็ละป้าตัวหนึ่งตัวเพ่ง advantage take advantage อีอะไร tax okay ขอโดนัลด์ทรัมป์ชี้แท็ก tax อ่ะ
นึกจีย้อนนึกจีเท่าใจอ๋อเต้เชอร์มีการนะยิ่งมั่วจ้านให้ใจย้อนเราไอออร์เอสกวดเดย์ลินเดอร์นะเจก็ปงเงี้ยเจก็พรูฟเจก็ปงบ่นอเจเลิฟมั่วจะต่อก็ชิโตเทย์ยังสิมโปนี่เรายิ่งอุลินอตียังโกโซกว่าเรื่องชุดเราจะตอนเดย์นอดอนัลด์ทรัมป์สิกโน่แต่ชุดนอเนื้อให้เตะเฮ้รีพับลิกันเนี่ยปุ๊บเชิร์กูย้อนเนี่ยเชิร์กูเจเนี่ยเชิร์กอีปุ๊บเปอร์เซ็นต์เนี่ยจีเชิร์กู Do I think Trump can win a third party candidate? No. Donald Trump yo chi yeng yan wo tu party pe no. Ta shi kon no yo iko wo yo la mu pa. Here is the biggest retirement change. People release a balloon as they take part in New Year celebration.
Japan no lo cho cho rai a pa da do no mu to so tu nya no sa te che nippon ton de no kho no nya no kho tu people gather to take part in new year celebration in public park in Yangon nya no sa te che Myanmar nu no lo tu kong ok nya ro Myanmar la ku thai de duo nya to ho afp nya to cho nang su phim nya no sa te che angkit cho te tu kho no ya nya to ho so su ho wa te che Vietnam Tolly no day no ne New Year Eve celebration in Seoul, South Korea. Nyato sha Goli Kate. Happy New Year. Puisha Nyato Goli Kate. Okay. Muto kona no ne yo day dua purple. Nyako tu the sunset behind Wat Arun or Temple of Dawn on New Year Eve in Bangkok. Kona nyato sha Thai te na Wat Arun. Tinung cha shu. Nyato sha Thai te. Oh, rong go ke kuku muto kona no le tina. Okay. Saladino, Murachi. They know, eh? They know, y'all. People hold balloon as they gather to celebrate New Year Eve at, amid coronavirus outbreak in Wuhan. They know, y'all, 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 Wuhan. They can sure, Lujai, Okamo, COVID, go, chua, no, she, she, no, let, chung, mu, celebrate, don't, who, no, tia, they know, y'all, y'all, Wuhan. Opposite, work, musa, y'all, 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 28 others still unaccounted for. Nengo yi leng da shino le zheng tie chi dao nyo do sha de chao Philippines. Ke bu ne bo le no tie. Ko ge bo zuo wo mo de le nya da shino le estimate le ya gu yang li yo zhou shen de yi pa pe jiao zhou lan de la le ya 1.36 billion dollar. Nyo do sha de chao Philippines wo lon na lo la mu nya le te ba te che nya je nya zo nya ke Yung Paula hay tiền nhau là sao? Thế chờ Philippines nó lại mua họ tân mừng rong lino. Thôi một lần đi nào, phụng sự là cú cho bé một châu sa thay tê nhớ được phát căn mường phát nãy yộc là thầm thì Prayut Chan Ocha thế này từ phụng như Pravit ngỡ Pravit hay thu nó từ tua thì ta sợ hay tiền nãy yộc là thầm thì Prayut Chan Ocha tàu mù cổng ba phát căn mường chia ở United Thai Nation nó ruộm thầy sang chát UTN là lò xì ngỡ chừng nhỏ Brothers, ngỡ chừng nhau brother, ngỡ chừng nhau và cứ ti thiên nè. Khó nói nhau tùn lòng nó nhốc lát thầm bồn trì Pravit Vong Sư Vòn. Ai nè sợ bố lì nó nhau trò xa thay tê. I've never had a fallout with anyone. Pravit hay tê cú chỉ tao xía cho kế phung như tờ lòn tờ y lăng tư khó tư lý. Ok, giờ lý nó là xì. Prayut Chan Ocha nó ta xì nó. ไอ้ยอมมูอ่ะไอ้ยอมมูจอยละมูมูกงต่อพักการเมืองเชียแล้วพักการเมืองเชียนะกูเจ้าเชียคอยว่าใจหนึ่งมูกงยอดต่อจะเลิกกูย้อยเหตุเลิกมูจะนักการเมืองว่ายิ่งเต่ายอดจะเอาเลิกพักการเมืองเด้อเลิกกูอยู่ว่าสายหนึ่งละอวดตุนนั่นยกมูเจ้าขอต่อเต้นนะเทียนในเชฟโปลีนอโอเค ทั้งหมดนี้นะผู้ยูเชอร์ฟิวเจอร์ไบรท์แอสไทยรีบาวด์แต่ชิโน่ซอสบังกอกโพสต์ชาติตัวไอเดียเต้เชอร์ไทยปอโตเดลุ่นหนึ่งตอนเดย์นออีนี่ปอเกมจีเลยนะเนอจะขอไอเดียแต่ชิโน่จะนักท่องเที่ยวเที่ยนเตาใจอยากจ่อการตัวมันเราชาเอาไทยเต้เกอลาอ้วนหลัวเกนอเกอเอาจ่อการมัวจงลิคู่ตัว business was sprung into an imaginable debt of despair during the 2 year to awesome to look at COVID go to a jaw to la to lua no ku ya tia pong to get on ye lock a kia li ta shi no no po to te sha thai te no jo ti neng to ka to chung ga la lua ka ke ke la lua lo thiet da nyo do sha thai te ya kia pu ne shi le po li no nha la ku mo to ke kia shia to lu neng tan de Told on not China arrival to skip virus testing. Nhớ là sao thay tế nó chỉ dùng lên lưu tế chờ. Nhớ là thay tế lỡ yếu chỉ có cho nạc thông thiêu. Tourist tổ xa tế chờ xuống tùa yếu chủ tàu test tù ca mò COVID cầu chua. Uồn tế lỡ tùa nữa nè. Chạy tàu tìa cho nạc thông thiêu tế chờ xuống tùa mô thay tế kì. Nha, tùa free y ảnh gầu lì cho tế chờ lửa khó thiê. Tô khó ai tế thay tế nà tư tàu là mù xít thả tàu bên hút tàu cú xa nè nè. ให้เดียนนั่นยกรัฐมนตรีประยุทธ์จันทร์โอชาตื้อเตาหล่อมุถ่าให้เจ้าขอนอนแล้วเสียสีเชียให้เดียนเลยอ้วนลีนอนนะย่อตอนนี้นะมูพุ่งอยู่เชิญขอสอสื่อกูถ่าได้นะมอลูกาสิโนกูเฮียยอดโตโฮ
They chow Cambodia, what do you got in to a chung, then go sha leng, you got in Thai, what do you kill 27 people, a tan hoi a lot to a jotting a to a go, then go sha leng, hot jaw, a fun chung, the john, then go sha leng, no go yaw, john yaw to sha tai day, no no sauce to a tour, hai tia la hai tia tea, your fai fan, electrical default, okay, let's do a fai fan, she don't take Waterloo Hotel, no go near, didn't tell it out to her.ขอสอสื่อเกินรู้นะพวกอยู่ชื่อ endanger pangolin ยอดชาเตเชอเวียดนามเลินเตโตจอดที่หนึ่งเงียเจียมัวเต๋อมัวเราเจอเตเชอแล้วกูมัวโตจอดกูเราเนาะโอเคให้เตียจอดที่หนึ่งเนาะเงียจอดเนาะมัวเต๋อมัวเราเจอเตเชอวัวยออีหยาวัวเฉาใจเนาะอีหยาเฉาใจอย่างนี้เนาะตูหนึ่งวัวจ้าลูกเชตตำรวจมัวเต๋อเนาะกูยอให้เตียหนึ่งกูเต๋อมัวเต๋อเนาะกูยอเต๋อจมลัวเทียเต๋อจีเทียให้เรื่องเชอร์โป้เลยเนาะเอ็นหูเนาะพวกอยู่ชื่อท้อนใหญ่ในมูลนิธิเราโจนู่นอเป็นมาลุชินจีดัวโจหรือชงเคโอยอตะกีนะชงนอท้อนใหญ่ในมูลนิธิเราซื้อท้อกันในเฉลิมจีสเกนนอการยงรงท้อกันในเฉลิมโตใจชัวจ่ายเดลินเนสลูเชียสาตงยานในจึงจีโตมัวตุลูตุชัวชงนอท้อกับก้อนจีก็ตุลูเทียตุชัวสเปเชียลซัมวันยาก็ตุมัวตุลูและตุชัวเลยท้อกับชงนอในสเกลูล่อล่อตัวยาให้เด็กก็ยาอีหลังจีมัวเนี่ยจีมัวจีชงนอท้อก็เทียต่ออีหลังเนี่ยอีหลังจีขัววัวลูกก็อีหยาลิก็เนี่ยที่ก็จียาเด็กก็ยาอีทูว่าจีมัววัวลูกหนึ่งจอดใหญ่ไอเจ้าจีจัวลัวท้อก็ชงเชียชงนอก็ลูกหนึ่งยวนตอนดูก็ลูกหนึ่งยาเจ้าจัวลัวลูกวัวเต่าดัชชีก็ยาวัวเต่าอีหยาเกเงาลิลัวหรือตูไอท้อก็ที่ก็เจนึงโชเล่งที่สุดตู่เต่าใจจะเก๋กาเชลูจะเก๋บลวนนู่มั่วเงียบลวนเมียมั่วนอมั่วเฮาจะเก๋อวนย้อนจะเก๋กาเชลูจีมั่วมอจีมั่วเงิงไอ้นู่นเนาะท่านใหญ่ในมูลินอลซื้อเป็นมาชินจีดัวเต่าหรือเราเนี่ยจง